అందరికీ నమస్కారం అండి. మన ఏఎన్వి ఫుడ్స్కి స్వాగతం. సీజన్ మారింది కదండి. సీజన్ మారేసరికి చాలామంది దగ్గు సమస్యతో బాధపడుతూ ఉంటారు. దీనికి పరిష్కారంగా మన ఇంటి పరిసరాలలో దొరికే ఒక మంచి ఔషధ గుణాలు కలిగి అందరూ ఈజీగా చేసుకోగలిగే ఒక హోమ్ రెమెడీని ఈ వీడియోలో చూపించబోతున్నాము. ఈ వీడియోలో ఆకుజెముడు ఆకులను ఉపయోగించి దగ్గు నివారించేందుకు ఒక చిన్న హోమ్ రెమెడీని ఎలా తయారు చేసుకోవాలో తెలుసుకుందాం. ఇంకా ఆకుజెముడు యొక్క అద్భుతమైన ప్రయోజనాల గురించి కూడా తెలుసుకుందాం. మీకు కూడా ఏవైనా తెలిస్తే కామెంట్లో తెలియచేయగలరు. మీరు ఇక్కడ చూస్తున్నవే ఆకుజెముడు ఆకులు. ఈ చెట్లని మన ఇంటి ఆవరణలో కూడా సులభంగా పెంచుకోవచ్చు. దీనిని పాలజెముడు అని కూడా అంటారు. ఈ చెట్టు ఎక్కువ ముళ్ళు కలిగి ఉంటుంది. ఈ హోమ్ రెమెడీ కోసం ఈ ఆకుల్ని శుభ్రంగా కడిగి ఇలా ఒక ప్యాన్లో కానీ మూకుట్లో కానీ రెండు వైపులా వేడి చేసుకోవాలి. ఈ విధంగా ఆకు కొంచెం రంగు మారే వరకు వేడి చేస్తే సరిపోతుంది. ఈ ఆకు కేవలం దగ్గుకు మాత్రమే కాదండి, ఎన్నో చర్మ సంబంధిత సమస్యలను కూడా నివారించడానికి చాలా మంచి దివ్య ఔషధం. ఈ ఆకులు కోసేటప్పుడు దాని నుంచి వచ్చే పాలను పాదాల పగుళ్లకు రాసుకుంటే పాదాల పగుళ్ళు కూడా తొందరగా తగ్గిపోతాయి. ఈ ఆకుతో మీకోసం మరో మంచి హోమ్ రెమెడీని కూడా తయారు చేశానండి. దాని గురించి మనం మరొక వీడియోలో తెలుసుకుందాం. ఈ విధంగా వేడి చేసుకున్న ఆకుల్ని ఒక ప్లేట్లోకి తీసుకుని 1 నిమిషం పాటు చల్లారనివ్వాలి. తర్వాత ఈ ఆకుల్ని ఇలా ఫోల్డ్ చేసి గట్టిగా పిండినట్లయితే చుక్క చుక్కలుగా రసం వస్తుంది. నేను ఇక్కడ 7 ఆకులను తీసుకున్నానండి. దానికి ఇంత రసం వచ్చింది. ఇప్పుడు ఈ రసంలో 1 స్పూన్ తేనెను వేసి బాగా కలిపి రోజుకు 3 పూటల 1-2 రోజులు తాగితే దగ్గు అనేది మీ జోలికి రాదు. ఇక ఎలాంటి టాబ్లెట్లు కూడా వాడనవసరం లేదండి. ఇలాంటి ఈజీ హోమ్ రెమెడీస్ కుకింగ్ వీడియోస్ కోసం మా ఏఎన్వి ఫుడ్స్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. మీ విలువైన సూచనలు సలహాలు మాకు కామెంట్ రూపంలో తెలియచేయగలరు. ఈ వీడియోని వీక్షిస్తున్న వారందరికీ మా ధన్యవాదాలు.